ถ้าท่านพลาดโสดาปัตติมรรค คือความแน่นอนแห่งสัจธรรมในศาสนานี้ ท่านจะต้องเดือดร้อนจิตเดือดร้อนใจในภายหลังสิ้นกาลนาน ดุจพาณิชย์ชื่อเสรีวะผู้นี้ฉันนั้น เรื่องก็จบลงส่ำนั้นโยม เห็นบ่ ในเรื่องที่สาม มันมีภาคสองเด้ ภาคหนึ่งกับภาคสอง เดี๋ยวมาฟังภาคสองต่อ ฟังแล้วก็ได้ความรู้เด้โยม ได้ความรู้ เป็นเรื่องนิทานชาดกพระเจ้า 500 ชาติ ที่อาตมานำมาเว้าสู่ฟัง ถือว่าหาฟังได้ยากเด้ ฉะนั้นเฮาฟังแล้วตั้งใจ ในเรื่องที่สาม ภาคสองเด้อบัดนี้ เสรีวะ